นี่คือเสียงจากผู้ชมอยู่ด้านหน้าเวที การันตีว่าอีกบ่กี่ปีข้างหน้า อ๊ะอายจะโด่งจะดังแบบบ่มีผู้ใดเทียบได้ นี่คือการชมครั้งแรก อ๊ะอายอยู่หน้าเวที ทักทายสบายดี FC แฟนคลับ เรื่องราวเหล่านี้เป็นเรื่องราวที่ท่านผู้ชมเขาเข้าชมสัมผัส วงเสียงวิหคของบอสนก พงศกร ในวันที่ผ่านมานี่ก็กลายเป็นกระแสฮือฮาอีกกระแสหนึ่ง นี่เป็นตัวการันตีว่าน้องอ๊ะอาย สกุณาพร ในอนาคตภายข้างหน้า มันจะต้องประสบผลสำเร็จอย่างยิ่งใหญ่แน่นอน อันนี้บ่แม่น FC แฟนคลับ อันนี้บ่แม่นพ่อแม่นแม่ที่จะมาอวยกัน อันนี้เป็นท่านผู้ชม เป็นครั้งแรกที่เข้าชมอ๊ะอาย สกุณาพร สดๆ หน้าเวทีว่าซั่นเด้ทุกคนเนาะ คันเอ่ยถึงวงการหมอลำนี่นะ เป็นวงการหนึ่งที่มีคู่แข่งชิงดีชิงเด่นกัน ร้อยพันแปดประการ วงหมอลำต่อวงหมอลำก็พยายามแข่งขันกันเนาะ แล้วบัดนี้วงก็แข่งขันกัน ศิลปินแต่ละวงก็พยายามแข่งขันกัน มันแข่งกันแบบว่า คันวงใดที่มีศิลปินโด่งดัง วงนั้นก็จะโด่งจะดัง วงนั้นก็จะมีหน้ามีตา มีเวียกมีงานหลั่งไหลกันเข้ามาเทมา เนาะ แล้วบัดเนี่ย อยู่ในวงวงหนึ่ง ในองค์กรองค์กรหนึ่ง มันก็จะมีการแข่งขันกันอีกบัดเนี่ย แข่งขันอยู่ในกรอบน้อยเข้าไปตื่ม ผู้นี้ก็พยายามชิงดีชิงเด่นผู้นั้น อยากมีชื่อมีเสียง อยากมีหน้ามีตา อยากเป็นโตชูวง เพราะฉะนั้นการที่จะมายืนอยู่จุดที่อ๊ะอายยืนอยู่ มันแลกมาด้วยความลำบาก แลกมาด้วยความกากกำ ชิงดีชิงเด่นอยู่ในองค์กรแล้ว ต้องพยายามพากันแสดงความรู้ความสามารถ เฮ็ดให้โตมีกระแสอยู่ตลอดเวลาเนาะ ผลักดันตนเอง ให้ FC ทางด้านหน้าเวทีเพิ่งพอใจ แล้วเขาก็จะมาติดตาม อันนี้แข่งขันอยู่ในองค์กรเด้ บาดนี้นอกจากแข่งขันอยู่ในองค์กร ยังไปแข่งขันกับวงอื่นอีกตื่ม อันนี้มันหนักหนาสากรรจ์ การแข่งขันกับวงอื่น แม่นอยู่ว่าความเป็นจริง อ๊ะอายบ่ได้แข่งขันกับไผ วงเสียงวิหคนก พงศกร บ่ได้แข่งขันกับไผ เว้าแบบนี้ได้ แต่พวกเจ้าลองคิดลองภาพกว้างๆ เบิ่ง คันถ้าเฮาบ่แข่งขัน เฮาบ่ปรับปรุง บ่แก้ไข เฮาก็นำบ่ทันเทรนด์ใหม่ของวงอื่นเขา ปิดฤดูกาลทุกปี แต่ละวงนี่จะมีการเสริมทัพ จะมีการตกแต่งเวทีนู่นนี่นั่น ไฟแสงสีเพิ่มใส่ อันนี้ก็หมายถึงการแข่งขันเนาะ แล้วทุกมื้อนี่นะ เด็กน้อยรุ่นใหม่เกิดขึ้นมาใหม่ มาอยู่วงการเดือนสองเดือน ฤดูกาลสองฤดูกาล ก็มีกระแสโด่งดังเปรี้ยงปัง ความสามารถมันสามารถแซงกันได้เนาะ แต่ว่าเนาะ FC แฟนคลับท่านนี้ เพิ่นเลือก เพิ่นอาจจะไปเบิ่งหลายคนแล้วแหละ เพิ่นอาจจะไปเบิ่งหลายวงหลายองค์กรแล้ว หลายศิลปินแล้วเนาะ แล้วในที่สุดมื้อวานนี้ เพิ่นก็ได้ตัดสินใจไปเบิ่งเสียงวิหค เพื่อจะไปชมอ๊ะอายอยู่ขอบสนามขอบเวที ว่าอ๊ะอายเป็นแนวใด กระแสมาดีขนาดใด ฟังสีหน้าค่าตาการเอนเตอร์เทน การเทคแคร์แฟนๆ ทางด้านหน้าเวที อ๊ะอายเป็นแนวใด แล้วก็ได้ผลสรุปมาว่าหลังจากที่เราได้ไปเห็นกับหูกับตาเนาะ ลาวว่าแบบนี้ อันน่ะ ครั้งแรกว่าซั่นเด้ มาเบิ่งอ๊ะอายเป็นครั้งแรก รู้สึกว่าเด็กน้อยคนนี้อนาคตบ่มีไผเทียบ เสียงจาก FC ผู้ชายท่านหนึ่งที่ยืนเบิ่งน้องอ๊ะอายหน้าเวทีในค่ำคืนที่ผ่านมานี่ ท่านผู้ชม นี่เป็นคำเว้าสั้นๆ แต่ว่าเป็นหยังผู้ชายคนนี้จึงกล้าการันตีว่า อนาคตจะบ่มีผู้ใดเปรียบเทียบ จะบ่มีผู้ใดเทียบอ๊ะอายได้ อันที่หนึ่ง อายุ 13 ปี อายุน้อย และเข้าวงการกะ 2 ปีกว่าจะเข้า 3 ปีแล้ว น้องเก็บเกี่ยวประสบการณ์ ฮู้อิหยังมากมาย หลายกว่าศิลปินรุ่นเดียวกัน ว่าจั่งซั้นซะ อยู่ในองค์กรสาวน้อยเพชรบ้านแพงมีบ่ มี อายุ 13 ปีมีสองคน กระแสกะห่วยกระโด่งกระดังคือกันได้ พอๆกับอาอายนี่ละ แต่ว่าเขาชั่วโมงบินยังบ่ทันสูง หากะเข้าวงการมาบ่ฮอดฤดูเทื่อเนาะ แล้วอาอายนี่เป็นน้ำนิ่งไหลลึก ถามว่าหน้าตาขี้ร้ายบ่ บ่ ถามว่างามบ่ กะบ่งามขนาดนั้น พอไปพอมา น้ำเสียงม่วนบ่ กะพอใช้ได้ บ่ม่วนเลิศหรูขนาดนั้น แต่ว่าน้องเป็นลักษณะคือน้ำนิ่งไหลลึก ร่างกายกระทัดรัด หน้าตาป้อมๆ เวลาขึ้นเวทีนี่เป็นน้ำนิ่งไหลลึก น้ำนิ่งไหลลึกนี่มันจะดีอยู่บ่อนหนึ่ง หนึ่ง เกิดปัญหาหยังมากระทบกระแทก ก็บ่เคว้งบ่คว้า มุ่งมั่นเดินไปแต่ทางหน้าอย่างเดียว บ่วอกบ่แวก บ่หันซ้ายบ่หันขวา มันแตกต่างจากน้ำไหลทะลุแฮง ช่วงตอนฝนตกและน้ำนอง ทะลุลัวไป ไปแล้วกะ ถิ่มเส้นทางที่มันเดินไว้ อุยุอะยะ บ่ประสบผลสำเร็จ บ่สวยบ่งาม แต่ตรงกันข้ามน้ำนิ่งนี่ไหลเทิมเทิมไป ทั้งสองฟากฝั่งกะสวยงาม ต้นไม้ใบหญ้ากะเขียวชอุ่ม มาเปรียบเทียบใส่กับอาอาย มีวาด คนมีวาด คนมีทรง สำเนียงเสียงเว้า การเอนเตอร์เทนกะดีกะเก่ง ซ้ำบ่หนำมามีผู้นำคือพ่อนกกับย่านุ ก็เป็นคนแบบนี้ สั่งสอนมาดี มันจึงเฮ็ดให้เนาะ ผู้ชมท่านนี้จึงการันตีได้ว่า อนาคตภายภาคหน้า หาตัวเปรียบเทียบได้ยาก น้องอาอาย สกุณาพร อันนี้บ่แม่นข้อยอวยเกินไป อันนี้ได้มาจากผู้ชมด้านหน้าเวทีเป็นคนเว้าเอง เป็นคนเว้า เขาไปเบิ่งแล้วเขาเว้ามาเอง อาจจะบ่แม่น 100 คนเว้า อาจจะบ่แม่น 1,000 คนเว้า แต่ก็มีหลายคนก็น่าจะคิดแบบเดียวกันกับความคิดของผู้ชมท่านนี้ อาจจะเป็นคนหนึ่งเนาะ แต่ว่าในหัวของหลายๆ คนก็อาจจะคิดแนวเดียวกันนี่ แต่บ่กล้าออกมาเว้า แต่บ่กล้าออกมาคอมเมนต์ ท่านผู้ชม FC แฟนคลับ จะจริงแท้ประการใดก็ให้ทุกคนก็ไปเบิ่งกับตาก็แล้วกัน ติดตามกับหู ได้ติดตามกับตา ได้ฟังกับหู แล้วพวกเจ้าก็ไปชั่งซาว่าอนาคตภายภาคหน้า จะเป็นคือ FC แฟนคลับท่านนี้เว้าหรือบ่ จะมีโอกาสเป็นแบบนั้นหรือบ่ สำหรับข้อยคิดว่ามันมีโอกาส เพราะน้องหากะ 13 ปี เอ้า ท่านผู้ชม คลิปนี้ก็น่าจะเอามาฝากเอามาต้อนกับ FC แฟนคลับอาอาย สกุณาพร ลูกสาวของนก พงศกร เอาไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเนาะ ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ก็สามารถส่งข่าวมาได้คอมเมนต์ มาใต้คอมเมนต์ การที่เอาออกมาเฮ็ดคลิปเฮ็ดข่าว บ่ได้จะยกตัวอย่าง บ่ได้จะเอาน้องอาอายไปเปรียบเทียบคนนั้น บ่ได้เอาคนนั้นมาเปรียบเทียบคนนี้เนาะ อยากจะรายงานตามความรู้สึกของ FC แฟนคลับที่เพิ่นได้ไปเบิ่งสดๆ ด้านหน้าเวที และเพิ่นเล่าความรู้สึกแบบนี้กับหมู่เพื่อนของเพิ่นนั่นเอง เอา คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี